아이고, 너 와라. 아이고, 너 와라. 어린 시절에 나를 본 사람은 내가 다 시인이 되기를 바랐어. 너 시인인 줄 알고 있고. 여성으로서 처음 조경 기술사가 되셨고 늘 새로운 길을 개척해 오신 것 같아요. 프로젝트를 한다고 받으면 제일 먼저 그 땅을 여러 번 가봐. 가능한 우리 환경에 잘 적응하고 우리 끝에 아름다움을 찾아내고. 일종의 나는 영열사라고 보면 돼. 지금 여기서만 끝나는 게 아니고. 더 먼 미래. 먼 시간 이후를 생각해서 작업해야 된다. 이런 말씀을 많이 하시고. 너무나 좋은 자연이 있는데. 바다는 바다대로. 산은 산대로. 숲은 숲대로. 겨울이 아름다워요. 여름도 아름답고. 봄도 아름다워. 겨울이 아름다워요. 여 민주. 상을called 사랑해 주시. 하나님. souffEND.